こんにちは、カンドラマニアゆりです。2026年上半期、私たちの心を震わせ、たくさんの感動をくれた韓国ドラマ、名シーンを鮮やかに彩った珠玉の OST を一気に振り返ります。動画の最後には、6月の新着ドラマ情報もちょこっとお届け。あの感動をもう一度一緒に味わいましょう。それではスタート。스쳐가는 뒷모습만 또 눈물을 삼켜서 그때는 사랑한단 말할 수 스치는 바람 너를 만나 행복을 느끼고 못된 투정 다 받아주었죠. 사랑이란 감정을 우리만의 단어들로 가고 있어. 너와 내가 사랑이 어려운 나의 홀로 남겨 I was lost but now I'm found. 어느새 내게로 스며들어 잠든 날 깨워주는 No matter how far I've been away, deep in my heart I feel your trace. Will it fade? Need your love, 영원히 내 곁에 빛이 되어줘. To stop me 볼 수 없는 우리의 기억 소중했지만 잡을 수 없던 그때 그날들 건우는 내가 죽여. 너만이 only way I know. 빛나는 널 같이 반짝이면 돼 내 안 말 안 해도 알아.
보여줄게 Love, let it show 웃음이 아무렇지 않은 척 쏟아지는 유성을 따라 아슬아슬 소리지 마 더는 내게 너를 찾아 손을 내담아 그곳에 내가 있을게 내려놓은 맘과 나란히 있어 찾아온 너만이 내게 매일의 작은 순간들이 영원처럼 안녕 날 찾아온 아리따운 그대여 너를 잊어보려다 외려 결국엔 See me rise, We don't slow down, every crown is taken from someone on the ground. 매일 밤 내가 Grinning, breaking down. There's nothing left but where I rest my head In this lucid dream. 발이 걸려버린 내 듭에 바로 잡아 손을 풀어봐 그댈 만났던 그때처럼 밤밤밤이야 터질 듯한 feeling 밤밤밤이야 내가 서 있을게요 모든 순간에 그대만을 사랑하고 매일 그대 곁에 우단한 말과만 나 고단히 나서 오늘은 말할게요 My only universe into you 한 걸음 내게 다가가 세상에게 두 번 다시 지지 않게 글로도 이 맘을 다 표현할 길을 줄 순 없어 절대로 끝은 오지 않아 넌 다시 깨어난 그 이름으로 10만에 잊혀지지 않고 꿈에서 멈출 순 없잖아 다시 말을 하다 눈물이 흘렀지 ここからは6月の新着情報をちょこっとお届け。上半期の締めくくりにふさわしい最高のヒーリングラブコメディが届きました。主演はイジェウクとシン・イエウン。過去のトラウマから海を恐れるエリート医師が離島での生活や島民たち、そして秘密を抱えた看護師との出会いを通じて真の医療従事者へと成長していく物語です。お次はガラリと雰囲気を変えて、こちらは超爽快なダークヒーローアクション。体罰禁止によって秩序が崩壊し、無法地帯と化した学校、そこに政府直属の強権保護局から派遣された特任監督官が悪を徹底的に正していく痛快作です。キム・ムヨルが無敵の強さで悪に立ち向かうアクションシーンは見応え抜群。さらにチームを率いる長官役には財閥家の末息子のイ・ソンミン。この重厚感あふれる演技が作品をぐっと引き締め、見始めたら止まらないノンストップな面白さに仕上がっています。 괴물로 잡아야 하지 않겠습니까? ネットフリックス映画から予測不能なコメディアクション。危険な犯罪組織に誘拐された一人の女性を救うため、実力派俳優チン・ソンギュ扮する元夫と、今ノリに乗っているコンミョン扮する現在の夫がまさかのタッグを組んで奔走します。正反対な元夫と現夫のデコボココンビが巻き起こすカオスな掛け合いと、ド派手な救出劇にク
クスッと笑えてスカッとすること間違いなしの一本です。そして最後はこちら。マンスリー彼氏が帰ってきた。ツンデレな魅力で世の女性の心をわしづかみにしたソー・イングクが再び極上のラブコメに参戦。今回のヒロインはパク・ジヒョン演じる入社7年目の会社員。仕事に疲れ切った彼女の前にソー・イングク演じる超冷徹な上司が現れます。最初は最悪の出会いだった2人がお互いにかけがえのない存在へと変わっていくオフィスロマンス。またまたツンからデレに変わっていくイングクが見れますよ。6月22日よりプライムビデオで配信開始です。お楽しみに。最後までご視聴ありがとうございました。それではまた次の動画でお会いしましょう。アンニョン。